안녕하세요. 시카고 타자기에서 유진호 역을 맡은 고경표입니다. 오늘은 시청자 여러분들의 사랑에 힘입어 특별한 시간을 마련했는데요. 저 고경표와 함께하는 시카고 타자기 스페셜 비하인드 최초 공개 지금 시작합니다. 먼저 지난 3월 시카고 타자기 배우들과 제작진의 첫 만남이 있었습니다. 처음이라 그런지 다들 살짝 긴장되는 모습이죠. 행복하게 즐겁게 일했으면 좋겠습니다. 잘 부탁드립니다. 감독님의 인사와 함께 본격적으로 대본 리딩이 시작되고 내가 쓴다고! 마감일까지 통선에 원고 지어줄 테니까 당장 나가라고 이 새끼야. 노력하니까 곧 잘 되더라면 사석은 가망이 안 보인다. 내가 사고 당할지 어떻게 알고 때 맞춰 딱 나타났냔 말이야 내 말은. 좋은 거 쓰시라고요. 여자 꼬시고 부귀영화 꿈꾸는 그런 걸 말고 정말 위대한 글. 일상에 덕질을 많이 하네. 사람 하나 개 하나 도합 둘이 죽어요. 이쪽으로 얼른. 그동안 나 좀 한두 마리 남았는데 끙소리 한번 듣자 바로 멱을 잡으러 드시나. 뒤에 숨어 대피를 해주고 있는 유령 작가. 저희 세 사람의 환상 호흡 이때부터였군요. 태민이나 세라가 다들 그 모양인 거 아니야? 다음 작품들은 별로였나 보죠? 전화면 종종 떠나게 해가. 작품 마음에 드네. 새끼 하나치 내 손단지 쳐낼 테니까. 착각하지 마세요. 그러잖아요. 착하지. 이쪽으로 와. 미쳤어! 이쪽 반식이라고 또 반응이라. 주신 기회를 왔어. 내는 제가 한번 잘해보겠습니다. 실제 촬영이 아닌데도 그 열기가 참 대단하죠. 즐거운 분위기 속에서 마무리된 첫 만남. 시작부터 왠지 느낌이 좋았습니다. 내 인생에 필요 없는 두 가지, 유령 작가와 여자가. 드라마 시카고 타자기에서 스타 작가 한세주 역을 맡게 된 유영입니다. 전설 역을 맡은 배우 임수정입니다. 유진호 역을 맡은 배우 고경표입니다. 대세 배우 유아인. 어떤 전형성을 벗어난 사상 초유의 캐릭터가 되지 않을까라는 생각이 들어서. 최고의 여배우 임수정. 가슴이 쿵쾅거릴 정도로 대본을 보자마자 이렇게 첫눈에 탁 반할 정도의 아주 멋진 작품이라는 생각이 들었어요. 그리고 저 고경표까지. 뭔가 궁금했어요. 저희들이 내는 시너지가 어떤 것일지, 어떻게 또 작품으로서 나오게 될지 너무 기대가 되고. 저희 세 사람의 마음을 훔친 시카고 타자기. 즐거움엔 끝이 없다. TVN